Hello dear children, welcome to our Vijayanagaram online school. Hope you are all safe at home. Today we are going to discuss about one of the topic from 6th class, that is knowing about plants from science subject. I am Kalpana, working as biology school assistant in Bhogapuram. In previous classes we discussed about parts of plant, and now in this lesson we are going to study about stem, modifications of stem, what are the functions of stem. The aerial part of the plant body above the ground is known as shoot system. Stem anaga telugulo kandamu, bhoomiki paina perige mokka bhaganni prakanda vyavastha ani antaru. Prakanda vyavasthaloni pradhana akshanni kandam antaru. Prakanda vyavasthalo kandam patralu, pushpalu, ఫలాలు ఉంటాయి. కాండం భూమి నుండి పైకి కాంతి వైపు పెరుగుతుంది. ది ఏరియల్ పార్ట్ ఆఫ్ ద ప్లాంట్ బాడీ అబౌవ్ ద గ్రౌండ్ ఈజ్ నోన్ యాజ్ షూట్ సిస్టమ్. మెయిన్ యాక్సిస్ ఆఫ్ ద షూట్ సిస్టమ్ ఈజ్ కాల్డ్ ద స్టెమ్. ద స్టెమ్ గ్రోస్ అబౌవ్ ద సాయిల్ అండ్ ఇట్ గ్రోస్ టువర్డ్స్ ద సన్లైట్. ద షూట్ సిస్టమ్ కన్సిస్ట్ ఆఫ్ స్టెమ్, లీవ్స్, ఫ్లవర్స్ అండ్ ఫ్రూట్స్. ద స్టెమ్ కన్సెంట్స్ పార్ట్స్ కాల్డ్ నోట్స్. ఈ డయాగ్రామ్లో మీకు కనబడుతున్న పిల్లలు, నోట్స్ ఆర్ ద పార్ట్స్ ఆఫ్ స్టెమ్ వేర్ ద లీఫ్ అరైజెస్. ద పోర్షన్ ఆఫ్ ద స్టెమ్ బిట్వీన్ టూ సక్సెసివ్ నోట్స్ ఇస్ కాల్డ్ ఇంటర్నోడ్. కాండంపై పత్రాలు, కొమ్మలు ఉద్భవించే భాగాలను కనుపులు అంటారు. కనుపుకి కనుపుకి మధ్య ఉన్న కాండ భాగాన్ని కనుపు నడిమ భాగం అంటారు. కాండం వేర్ల నుండి నీటిని తీసుకొని మొక్క పైభాగాలకు సరఫరా చేస్తుంది. అది ఎలాగో ఒక కృత్యం ద్వారా నేర్చుకుందాం. లెట్ అస్ సీ ద యాక్టివిటీ. ఇన్ దిస్ యాక్టివిటీ వీ హ్యావ్ టు టేక్ మెటీరియల్స్ లైక్ ఎ గ్లాస్ బీకర్, ఎ ప్లాంట్ రెడ్ కలర్ అండ్ బ్లూ కలర్, ఎ నైఫ్ టు కట్ ద ప్లాంట్ అండ్ ఎ డ్రాపర్ టు యాడ్ ద రియాజెంట్. This we can do in two methods. In first method, we'll take a glass beaker, fill it with water and add few drops of red color ink. And we have to keep this whole apparatus for 8 to 10 hours. After 8 to 10 hours, you can see that there is a change in color of the flower slowly, where the color of white rose changes into slightly reddish in color or pink in color. In detail, if you want to see the color of the plant, you can cut the stem into a small piece and observe it under the microscope. You can see clearly the red color, which indicates the passage of water. Here we can do another method. Here we'll take two colors, 3 glass beakers. In first glass beaker we add red color ink. In second glass beaker we add red color ink. And in third glass beaker we will add blue color ink. In the first glass beaker we'll keep a flower, and in B and C we will cut the stem of the flower and place the two split stems in the two baker containing blue and red colors. This we have to stay for 8 to 10 hours. After 8 to 10 hours, you can see the change in color of the flower, where in A, we can see there is pinkish color or reddish color, whereas in B and C solution, the flower changes half of the color into pink and half of the color into blue. This is how the transportation of water takes place through the stem. So this is the best activity where we can understand the transport of water. The functions of the stem. The stem supports the branches, leaves, flowers and fruits. Kandamu kommalaku, patral, pushpalaku, phalalaku aadharan istundi. Verla nundi neetini teeskoni pai bhagalaku sarfara chestundi. Patralu tayaru chesina aaharanni patral nundi మొక్క ఇతర భాగాలకు సరఫరా చేస్తుంది.
కొన్ని మొక్కలలో ఆహారాన్ని నిలువ చేస్తుంది. సో స్టెమ్ సపోర్ట్స్ ద బ్రాంచెస్, లీవ్స్, ఫ్లవర్స్, ఫ్రూట్స్, ట్రాన్స్పోర్ట్ వాటర్, ట్రాన్స్పోర్ట్ ఫుడ్ అండ్ స్టోర్ ఫుడ్ ఇన్ కేస్ ఆఫ్ షుగర్ కేన్. హలో డియర్ చిల్డ్రన్, హౌ ఆర్ యు ఆల్? వెల్కమ్ బ్యాక్ టు అవర్ ఆన్లైన్ క్లాస్. టుడే వీఆర్ గోయింగ్ టు డిస్కస్ అబౌట్ 6th క్లాస్ సైన్స్, వన్ ఆఫ్ ద టాపిక్ నోన్ యాజ్ నోయింగ్ అబౌట్ ప్లాంట్స్. ఐ హోప్ ఇన్ యువర్ ప్రీవియస్ క్లాసెస్ యు హావ్ ఆల్రెడీ లిజన్డ్ అబౌట్ ద పార్ట్స్ ఆఫ్ ఎ ప్లాంట్, ఇజంట్ ఇట్? ప్రీవియస్ సెషన్లో మీరందరూ నేర్చుకున్నారా మొక్కలు, మొక్క యొక్క భాగాలు. సో ఇక్కడ చూసినట్టయితే ఇది ఒక బాల్సమ్ ప్లాంట్. ఈ ప్లాంట్లో మనకి ఈ పార్ట్స్ని ఏమంటాం? రూట్స్ కదా. దీన్ని ఏమంటాం? స్టెమ్. అవి లీవ్స్. ఓకేనా? ఇది ప్లాంట్కి మెయిన్గా ఉండాల్సిన పార్ట్స్. ద మెయిన్ పార్ట్స్ ఆఫ్ ఎ ప్లాంట్ బాడీ ఆర్ రూట్స్, స్టెమ్ అండ్ లీవ్. సో విల్ టేక్ వన్ మోర్ ప్లాంట్. హియర్ ఈజ్ అ స్మాల్ ప్లాంట్. సో యూ కెన్ సీ హియర్ ఆల్సో దీస్ ఆర్ రూట్స్. ఓకే, అండ్ దిస్ పోర్షన్ ఇట్ ఈస్ కాల్డ్ యాజ్ స్టెమ్ అండ్ దీస్ ఆర్ కాల్డ్ యాజ్ లీవ్స్. ఓకే డియర్ చిల్డ్రన్. ఓకే, సో హియర్ టుడే వీఆర్ గోయింగ్ టు డిస్కస్ అబౌట్ వన్ ఆఫ్ ద ఇంపార్టెంట్ పార్ట్ ఆఫ్ ద ప్లాంట్ బాడీ కాల్డ్ యాజ్ స్టెమ్. తెలుగులో ఏమంటాం? కాండము. ఓకేనా? సో కాండం గురించి మనం ఇవాళ నేర్చుకున్నాం. సో మనం ఇఫ్ యు ఆర్ టేకింగ్ ఎ ప్లాంట్, ఒక ప్లాంట్ చూసినట్టయితే ద పార్ట్స్ విచ్ ఆర్ ప్రెజెంట్ ఇన్సైడ్ ద సాయిల్ దోస్ ఆర్ కాల్డ్ యాజ్ రూట్స్. ద పార్ట్స్ విచ్ ఆర్ ప్రెజెంట్ అబోవ్ ద సాయిల్ దట్ ఈస్ కాల్డ్ యాజ్ ఎ స్టెమ్. ఓకే, స్టెమ్తో పాటు లీవ్స్ కూడా ఉన్నాయనుకోండి, మొత్తం ఆ సిస్టమ్ని ఏమంటామంటే షూట్ సిస్టమ్. ఆ సిస్టమ్ని ఏమని పిలుస్తారు? షూట్ సిస్టమ్. ఈ షూట్ సిస్టమ్లో ఏంటేంటి ఉంటాయంటే ఇట్ కన్సిస్ట్ ఆఫ్ స్టెమ్, కాండం ఉంటుంది, కన్సిస్ట్ ఆఫ్ లీవ్స్ అంటే ఆకులు ఉంటాయి, కన్సిస్ట్ ఆఫ్ ఫ్రూట్స్ పళ్ళు ఉంటాయి, నెక్స్ట్ ఫ్లవర్. మొత్తం ఇవన్నీ కాంపోనెంట్స్ కలుపుకుంటే వీ కాల్ ఇట్ యాజ్ షూట్ సిస్టమ్. ఓకే, స్టెమ్, లీవ్స్, ఫ్రూట్స్ అండ్ ఫ్లవర్. సో ఇన్ దిస్ ఈజ్ ఆల్ ద పార్ట్ విచ్ ఈస్ ప్రెజెంట్ ఇన్సైడ్ ద సాయిల్ ఈస్ కాల్డ్ రూట్. అండ్ దిస్ పార్ట్ విచ్ ఈస్ అబోవ్ ద సాయిల్, యూ కెన్ సీ దీస్ లీవ్స్, ఓకే, దే ఆర్ అబోవ్ ద సాయిల్, దీస్ ఈస్ కాల్డ్ యాజ్ షూట్ సిస్టమ్. ఇన్ దిస్ షూట్ సిస్టమ్ టుడే వీఆర్ గోయింగ్ టు స్టడీ అబౌట్ ద స్టెమ్. ఓకే, సో ద ఏరియల్ పోర్షన్ విచ్ ఈస్ ప్రెజెంట్ అబోవ్ ద సాయిల్ విచ్ గ్రోస్ టువర్డ్స్ ద సన్లైట్, దిస్ ఈస్ కాల్డ్ యాజ్ స్టెమ్. ఏ భాగం అయితే సాయిల్కి పైన పెరుగుతుందో ఈ పోర్షన్ మనం ఏమన్నా అంటే కాండము. ఓకేనా? సో ఈ కాండంలో మనం అబ్జర్వ్ చేసినట్టయితే నోట్స్, నోట్స్ అనేవి ఉంటాయి అన్నమాట. ఓకేనా? నోట్స్, ఇంటర్ నోట్స్ అంటే ఎక్కడైతే మనకి లీఫ్ ఎరైజ్ అవుతుందో ఈ స్మాల్ పోర్షన్ ఇక్కడ కనిపిస్తుందా మీకు? అలాగే నెక్స్ట్ లీఫ్ ఎక్కడ ఫామ్ అయింది? ఇక్కడ ఫామ్ అయింది. ఇక్కడ మీకు పెద్ద దాంట్లో క్లియర్గా చెప్తాను నేను. ఇక్కడ ఒక లీఫ్ ఉంది, ఈ లీఫ్కి ఈ లీఫ్కి ఈ మధ్యలో ఉండే పోర్షన్ని మనం నోడ్ అంటాం. ఇంకొకటి తీసుకుందాం అండి మొక్కని. ఓకే, ఇది మీరు చూసే ఉంటారు మీ ఇంట్లో. ఓకే, వామ్ మొక్క అంటూ ఉంటాం. చూడండి, ఇక్కడ మీకు క్లియర్గా కనిపిస్తుంది. ఇక్కడ ఈ పర్టికులర్ పోర్షన్లో ఇక్కడ కనిపిస్తుందా మీకు? ఎక్కడైతే చూడండి చిన్న చిన్న లీవ్స్ వస్తున్నాయో ఈ పోర్షన్ ఏమని పిలుస్తామంటే నోడ్ అలాగే ఇక్కడ కూడా మీరు అబ్జర్వ్ చేసినట్టయితే ఇక్కడ కూడా నోడ్స్ ఉన్నాయి, చూసారా? సో ఇదొక నోడ్, ఇదొక నోడ్. అలా మనం పైకి వెళ్ళే కొద్దీ నోడ్స్ ఉంటాయన్నమాట. అయితే ఈ నోడ్కి ఈ నోడ్కి మధ్యలో ఉన్న స్పేస్ కనిపిస్తుందా పిల్లలు? ఈ మధ్యలో ఉండే స్పేస్ని ఏమని పిలుస్తాం అంటే ఇంటర్ నోడ్. ఏమని పిలుస్తాం? ఇంటర్ నోడ్. సో స్టెమ్లో మెయిన్గా మనం చదువుకునే పార్ట్స్ ఏంటంటే నోడ్, రెండు నోడ్స్కి మధ్యలో ఉండే పార్ట్ ఇంటర్ నోడ్. ఓకేనా? అయితే స్టెమ్ వల్ల ఉపయోగాలు ఏంటి? వాట్ ఆర్ ద యూజెస్ ఆఫ్ స్టెమ్? స్టెమ్ వల్ల యూజెస్ అంటే అది చేసే ఫంక్షన్స్, అది ఏంటంటే డ్యూటీస్ చేస్తుంది. ఓకేనా? సో ఎప్పుడైనా మీరు మొక్కలకి నీళ్ళు వేసేటప్పుడు ఎక్కడ వేస్తాం? జనరల్గా మనం సాయిల్కి వేస్తాం. సాయిల్లో ఎవరు ఉంటారని చెప్పాము? రూట్స్ ఉంటాయని చెప్పి. ఓకేనా? అయితే ఈ రూట్స్ ఏం చేస్తున్నాయి? సాయిల్లో ఉన్న వాటర్ని అబ్జర్వ్ చేసుకుంటాయి. మరి అక్కడ అబ్జర్వ్ చేసుకున్న వాటర్ అంటే రూట్స్లో ఉన్న వాటర్ ఏమవ్వాలి? పైన ఉన్న బాడీ పార్ట్స్ అన్నిటికీ వెళ్ళాలి.
మరి ఎవరు పంపిస్తారో మీకు తెలుసా? వెరీ గుడ్, ఎవరు అనుకున్నారు? ఈ స్టెమ్ పంపిస్తుంది అన్నమాట. అంటే రూట్స్లో అబ్జర్వ్ అయిన వాటర్ని పైన ఉన్న పోర్షన్స్కి ఈ స్టెమ్ పంపిస్తుంది, అది ఫంక్షన్. సో ఫస్ట్ ఫంక్షన్ వచ్చేసి ఇట్ హెల్ప్స్ ఇన్ ట్రాన్స్పోర్ట్ ఆఫ్ వాటర్. ఇట్ హెల్ప్స్ ఇన్ ట్రాన్స్పోర్ట్ ఆఫ్ వాటర్. నెక్స్ట్ చూడండి, ప్లాంట్ ఫుడ్ తయారు చేసుకుంటుంది తెలుసా మీకు? సన్లైట్, కార్బన్ డైఆక్సైడ్, వాటరు, తర్వాత క్లోరోఫిల్, వీటిని ఉపయోగించుకొని ప్లాంట్ ప్రిపేర్ ఇట్స్ ఓన్ ఫుడ్ మెటీరియల్ బై ఇట్స్ సెల్ఫ్. ద ప్రాసెస్ ఈజ్ కాల్డ్ యాజ్ ఫోటోసింథసిస్. సో ఈ ఫుడ్ ప్రాసెస్ ఎక్కడ జరుగుతుందంటే లీఫ్లో జరుగుతుంది అన్నమాట. ఓకేనా? ఈ పోర్షన్లో ఫుడ్ తయారవుతుంది. మరి ఇక్కడ తయారైన ఫుడ్ ఎక్కడికి వెళ్ళాలి? ఈ లీఫ్ కంటే పైన ఉన్న పార్ట్స్కి వెళ్ళాలి, అలాగే కిందనున్న పార్ట్స్కి కూడా వెళ్ళాలి. మరి ఎవరు తీసుకెళ్తారు? వెరీ గుడ్, ఇక్కడ చూడండి, లీఫ్ ఎక్కడ అటాచ్ చేయండి? స్టెమ్కి అటాచ్ చేయండి కదా. సో ఈ స్టెమ్ ఏం చేస్తుంది? ఇక్కడ లీఫ్లో ఉన్న ఫుడ్ని ఇది ఇలాగ ఇక్కడ అబ్జర్వ్ చేసుకొని పైన ఉన్న పార్ట్స్కి, అట్లాగే కిందనున్న పార్ట్స్కి ట్రాన్స్పోర్ట్ చేస్తుంది అన్నమాట. ఓకేనా? సో స్టెమ్ ఇంకా ఏం చేస్తుందమ్మా? ఇట్ ట్రాన్స్పోర్ట్స్ ఫుడ్ మెటీరియల్స్. వెరీ గుడ్, ఇట్ ట్రాన్స్పోర్ట్స్ ఫుడ్ మెటీరియల్స్. ఓకే, ఇంకొకటి చూడండి, మనం ఎప్పుడైనా మొక్కను పీకానుకోండి బాగా ఫోర్స్తో పీకుతాం కదా, అంటే ఈ స్టెమ్కి స్ట్రెంగ్త్ ఎవరు ఇస్తారు? ఈ ప్లాంట్కి స్టెమ్. సో ఇట్ గివ్స్ సపోర్ట్, ఇట్ గివ్స్ సపోర్ట్ టు ద లీవ్స్, ఫ్రూట్స్ అండ్ ఫ్లవర్స్. ఇట్ గివ్స్ సపోర్ట్, స్టెమ్ ఏం చేస్తుందిరా? ఇట్ గివ్స్ సపోర్ట్. ఓకేనా? నెక్స్ట్ ఫంక్షన్ ఏంటంటే, మీరు ఎప్పుడైనా పిల్లలందరూ జనరల్గా ఎక్కువగా ఇష్టపడే కూర ఏంటి తిన్నారు ఎప్పుడైనా మీరు? మీ అందరికీ బాగా ఇష్టమైన కూర ఏంటి? బంగాళాదుంప. ఓకేనా? పొటాటో, పొటాటో ఫ్రై ఎక్కువ తింటారుగా, మీకు చాలా ఇష్టం కదా. ఈ పొటాటోలో మనం అబ్జర్వ్ చేసినట్టయితే ఇది ఫ్రూట్ కాదు, ఇది వెజిటబుల్. అయితే ఈ వెజిటబుల్లో ఉండే పార్ట్ ఏంటి తెలుసా మీకు? ఈ లోపల ఉండేది యాక్చువల్గా స్టెమ్. ఇది స్టెమ్ అన్నమాట. ఎందుకు ఇలా మారిపోయింది మరి స్టెమ్? సో కొన్ని ప్లాంట్స్లో స్టెమ్ ఇట్లా స్ట్రైట్గా ఉండి ప్లాంట్కి సపోర్ట్ ఇస్తే, కొన్ని ప్లాంట్స్లో స్టెమ్ మాడిఫై అంటే చేంజ్ అయిపోతుంది అన్నమాట. టు స్టోర్ ఫుడ్. ఎందుకు ఇలా మారిపోయింది? ఫుడ్ని స్టోర్ చేసుకోవడం కోసం మారిపోయింది అన్నమాట. ఓకేనా? సో పొటాటో స్టోర్స్ ఫుడ్. అలాగే షుగర్ కేన్, చెరుగడ్డ బాగా తింటాం కదా మనం. అట్లాగే మీకు తెలిసింది ఒకటి ఇంపార్టెంట్, అమ్మ యూజ్ చేసే దీంట్లో ఆనియన్, ఓకే, జింజర్, ఇవన్నీ ఏంటంటే దేర్ ఆర్ స్టెమ్స్ విచ్ ఆర్ స్టోరింగ్ ఫుడ్. సో స్టెమ్ ఆల్సో స్టోర్స్ ఫుడ్. అర్థమైందమ్మా మీ అందరికీ? ఓకే, దీస్ ఆర్ ద మెయిన్ ఫంక్షన్స్ ఆఫ్ ద స్టెమ్. సో ఇట్ ట్రాన్స్పోర్ట్ వాటర్ ఫ్రమ్ రూట్స్ టు ద అప్పర్ పార్ట్స్ ఆఫ్ ద ప్లాంట్ బాడీ. ఇట్ హెల్ప్స్ ఇన్ ట్రాన్స్పోర్ట్ ఆఫ్ ఫుడ్ మెటీరియల్స్. ఇట్ హెల్ప్స్, ఇట్ గివ్స్ సపోర్ట్ టు ద ప్లాంట్ బాడీ. And then it stores food in the form of plants like potato, onion, ginger, garlic, etc. Okay children, understood? Next we are going to see the next topic is modified stem. The next topic is modified stem. Ante stem etla change ayindi ippude cheptunnam kada, potato, onion, next ginger, garlic, ivanni entavanni స్టెమ్స్. ఏంటవన్నీ స్టెమ్స్. ఎందుకు అలా మారిపోయి మరి పొటాటో ఆనియన్లో స్టెమ్ ఎందుకు అలా మారిపోయింది? ఇట్ చేంజ్డ్. ఓకే, దట్స్ వై వీఆర్ కాలింగ్ ఇట్ యాజ్ మోడిఫైడ్ స్టెమ్. అందుకే వీటిని ఏమని పిలుస్తున్నాం అంటే మోడిఫైడ్ స్టెమ్, మోడిఫైడ్ స్టెమ్ అని పిలుస్తున్నాం అన్నమాట. ఓకేనా? సో దానికి ఎగ్జాంపుల్స్ మన దగ్గర కొన్ని నేను ఇంట్లో ఉన్నవి మీకు చూపిస్తాను. మీరు రోజు డైలీ చూసేవే ఇవన్నీ. సో ఇక్కడ మనకు కనిపించేది చూడండి, పొటాటో కనిపిస్తుందా? పొటాటో ఈజ్ ఎ మోడిఫైడ్ స్టెమ్. దీన్ని ఏమని పిలుస్తారంటే ట్యూబర్. ఓకేనా? నెక్స్ట్ ఆనియన్, ఆనియన్ కూడా దిస్ ఈజ్ ఆల్సో ఎగ్జాంపుల్ ఫర్ మోడిఫైడ్ స్టెమ్. దీన్ని బల్బ్ అని పిలుస్తాం. మీరు హయ్యర్ క్లాసెస్కి వెళ్ళే కొద్దీ నేర్చుకుంటారు, కాకపోతే మీరు తెలుసుకోవాల్సింది ఏంటి? పొటాటో
ఆనియన్ ఇవన్నీ ఏంటంటే స్టెమ్స్. స్టెమ్ అట్లాగా మారిపోయింది. ఎందుకు మారిపోయింది? ఫుడ్ని స్టోర్ చేస్తుంది అన్నమాట. అలాగే జింజర్, అల్లం ఐడియా ఉందా మీకు? జింజర్ కూడా మోడిఫైడ్ స్టెమ్. నెక్స్ట్ టర్మరిక్ చూసారా, పసుపు కొమ్ములు చూసారా, ఇది కూడా స్టెమ్కి ఎగ్జాంపుల్. నెక్స్ట్ చామదుంపలు తింటారు ఎప్పుడైనా? చామదుంపలు కొలకేషియా అంటాం, చామదుంపలు కూడా మోడిఫైడ్ స్టెమ్. నెక్స్ట్ గార్లిక్, వెల్లుల్లిపాయలు తెలుసా మీకు? వెల్లుల్లి, వెల్లుల్లి రెబ్బలు ఇవన్నీ ఇవన్నీ వీటిలో స్టెమ్ అన్నమాట. ఎందుకు ఇలా మారిపోయిందంటే ఇట్ స్టోర్స్ ఫుడ్. ఓకే చిల్డ్రన్, సో సమ్ పార్ట్స్ ఆఫ్ ద స్టెమ్ ఈజ్ సమ్ ఇన్ సమ్ ప్లాంట్స్ ద స్టెమ్ ఈజ్ మోడిఫైడ్. ఎందుకు ఇట్లా మోడిఫై అయిందంటే ఇన్ ఆర్డర్ టు స్టోర్ ఫుడ్ మెటీరియల్స్. ఎందుకు ఇలా మారిపోయింది? ఇన్ ఆర్డర్ టు స్టోర్ ఫుడ్ మెటీరియల్స్. ఎగ్జాంపుల్స్ ఏంటంటే మనం చెప్పుకున్నాం చెప్పండి. పొటాటో, వెరీ గుడ్ పొటాటో. నెక్స్ట్ ఆనియన్, గార్లిక్, జింజర్, టర్మరిక్, అలాగే మీ అందరికీ ఇష్టమైంది స్వీట్ పొటాటో. ఎర్రదుంపలు తింటారా మీ అందరూ? అది కూడా మోడిఫైడ్ స్టెమ్. ఓకేనా, అర్థమైందమ్మా పిల్లలు? నెక్స్ట్ నెక్స్ట్ మన టాపిక్ వచ్చేసి షూట్ సిస్టంలో స్టెమ్ తర్వాత ఏం చెప్పుకున్నాం మనం? లీవ్స్. ఇప్పటి వరకు మనం కాండం గురించి నేర్చుకున్నాం, స్టెమ్. నౌ యూఆర్ గోయింగ్ టు స్టడీ అబౌట్ ద లీఫ్. ఓకే, ఆకు గురించి తెలుసుకుందాం. మీరు ఎప్పుడైనా మొక్కను చూసేటప్పుడు ఫస్ట్ మనకు కనిపించేవి ఆకులే కదా, అవునా? గ్రీనిష్ కలర్లో కదా, వీటిని మనం లీవ్స్ అంటాం. సో లీవ్ స్ట్రక్చర్ చాలా ఇంపార్టెంట్ డయాగ్రామ్ అమ్మా, మనం ప్రాక్టీస్ చేయాలి, చాలా ఈజీ కూడా. ఓకేనా, సో వెన్ యూ డ్రాయింగ్ ద లీవ్ సీ, దిస్ ఈస్ ద స్ట్రక్చర్ ఆఫ్ ఎ లీవ్. ద లీవ్ కన్సిస్ట్ ఆఫ్ త్రీ మెయిన్ పార్ట్స్. ద ఫస్ట్ పార్ట్ విచ్ ఈస్ అటాచ్డ్ టు ద స్టెమ్, ఏదైతే స్టెమ్కి అటాచ్ అయ్యిందో దీన్ని ఏమంటామంటే లీఫ్ బేస్. ఏమని పిలుస్తాం? లీఫ్ బేస్. నెక్స్ట్ ఇది చూసారు, ఈ పోర్షను అంటే లీఫ్ యొక్క పార్ట్ ఏ స్టెమ్కి ఎక్కడైతే అటాచ్ అయిందో దీన్ని ఏమని పిలుస్తామంటే పెటియోల్. ఏమని పిలుస్తామా? పెటియోల్. ఓకేనా, ఈ లీఫ్ ఔటర్ మోస్ట్ పోర్షన్ దీన్ని అంతా ఏమని పిలుస్తామంటే లామినా. ఏమని పిలుస్తాం? లీఫ్ లామినా. ఓకేనా, నెక్స్ట్ ది మధ్యలో వచ్చే పోర్షన్ని వి కాల్ ఇట్ యాజ్ మిడ్ రిబ్. మిడ్ రిబ్. ఓకే, మిడ్ రిబ్ పక్కన నుంచి మనకి చిన్న చిన్న వెయిన్స్లో వస్తూ ఉంటాయి అనా, వీటిని మనం ఏమని పిలుస్తామంటే వెయిన్స్. ఏమని పిలుస్తాం? వెయిన్స్. ఇంకా బాగా దగ్గరికి అబ్జర్వ్ చేస్తాం అనుకోండి, ఈ వెయిన్స్ నుంచి మనకి చిన్న చిన్న హెయిర్ లైక్ స్ట్రక్చర్స్ వస్తూ ఉంటాయి చూసారా ఎప్పుడైనా, వీటిని ఏమని పిలుస్తామంటే వెయిన్లెట్స్. ఏమంటారు వీటిని? వెయిన్లెట్స్. ఇది స్ట్రక్చర్ ఆఫ్ ఎ లీఫ్, వెరీ ఇంపార్టెంట్ డయాగ్రామ్, మీరు చాలా జాగ్రత్తగా ప్రాక్టీస్ చేయాలి. ఈజీనే అవునా, చాలా ఈజీ. దీని ఏ పోర్షన్ ఏమంటున్నాం మనం? లీఫ్ బేస్, ఎందుకంటే లీఫ్ అటాచ్ అయ్యింది కాబట్టి. నెక్స్ట్ వచ్చే పోర్షన్కి ఏమని పిలుస్తుందంటే మనం పెటియోల్. నెక్స్ట్ ఈ పైన ఉన్న హోల్ పార్ట్ని మొత్తం ఆల్ ఓవర్ ద లీఫ్ దిస్ ఈస్ కాల్డ్ యాజ్ లామినా. ఈ మధ్యలో చూడండి, ఒక స్ట్రెయిట్ లైన్లో ఎలా పోతుంది కదా, దీన్ని మిడ్ రిబ్. అండ్ ద పోర్షన్స్ విచ్ ఆర్ కమింగ్ ఫ్రమ్ ద మిడ్ రిబ్, మిడ్ రిబ్ నుంచి పక్క నుంచి ఎలా వచ్చే వాటిని ఏమని పిలుస్తుందంటే మనం వెయిన్స్. ఈ వెయిన్స్ నుంచి చిన్న చిన్న హెయిర్ లైక్ స్ట్రక్చర్స్ వస్తాయి, వాటిని మనం ఏమని పిలుస్తున్నాం అంటే వెయిన్లెట్స్. ఓకేనా, వెయిన్లెట్స్. సో ప్రతి సైన్స్ స్టూడెంట్కి ఉండాల్సింది ఏంటంటే అబ్జర్వేషన్. మీరు ఎప్పుడైనా మీ సరౌండింగ్స్లో ఉన్నప్పుడు లీఫ్ ఎలా ఉంది, ఫ్లవర్ ఎలా ఉంది, స్టెమ్ ఎలా ఉంది, ఓకేనా, మీరు అలా వెళ్తూ ఉంటారా స్కూల్ నుంచి ఇంటికి, ఇంటికి నుంచి స్కూల్కి ఎప్పుడైనా వచ్చారనుకోండి, జస్ట్ అలా లుక్ వేయండి, జస్ట్ అబ్జర్వ్ చేయండి. ఓకేనా, సో ఇక్కడ మనం చూడండి, ఇది నేను మనీ ప్లాంట్ లీఫ్ తీసుకున్నాను. ఓకేనా, సో నేను ఆల్రెడీ ఈ స్టెమ్ నుంచి తేంచేసాను కాబట్టి దీనికి లీఫ్ బేస్ లేదు.
ఈ పోర్షన్, ఈ స్టాక్ లైక్ పోర్షన్ ఏమంటున్నాం అంటే మనం పెటియోల్ ఏమని పిలుస్తున్నాం, పెటియోల్. నెక్స్ట్ ఈ మొత్తం ఔటర్ పోర్షన్ అంతా ఏమని పిలుస్తాం అంటే లామినా. ఓకే, దిస్ ఔటర్ మోస్ట్ పోర్షన్ ఇదంతా కలిపి మనం ఏమని పిలుస్తున్నాం అంటే లామినా. నెక్స్ట్ చూసారా మీకు మధ్యలో కనిపిస్తుంది, చూసారా మిడ్ రిబ్ కనిపిస్తుందా పిల్లలు? ఇదిగోండి ఇటు సైడ్ తిప్పుతాను చూడండి, క్లియర్గా కనిపిస్తుంది. ఓకేనా, దిస్ ఈజ్ ఆల్ పోర్షన్ ఇట్ ఈస్ కాల్డ్ యాజ్ మిడ్ రిబ్. ఓకే, తెలుగులో దీన్ని పత్రపీఠం లేదు, యాక్చువల్గా స్టెమ్తో ఉండిపోయింది కాబట్టి పత్రపీఠము లేదు. దీన్ని ఏమంటారంటే పత్రవృత్తం, ఏమంటారు దీన్ని? ప్రత్రవృత్తం, వృత్తం. దీని నెక్స్ట్ ఔటర్ మోస్ట్ పోర్షన్ ఏమంటామంటే పత్రదళం. ఓకే, ఇది మొత్తం ఈ ఫినిషింగ్ మొత్తం అదే మనం లామినా అన్నాం కదా, దీన్ని ఏమని పిలుస్తామంటే పత్రదళం. ఓకే, నెక్స్ట్ ఈ మధ్యలో ఉందని చెప్పాం కదా, ఓకే దీన్ని నడిమ ఈనె, మిడ్ రిబ్. దీన్ని ఏమని పిలుస్తున్నాం, కనిపిస్తుందా పిల్లలు? దీన్ని మిడ్ రిబ్, నడిమ ఈనె. నెక్స్ట్ ఈ పక్క నుంచి వచ్చాయి కదా చిన్న చిన్న పోర్షన్స్, వెనకైతే బాగా కనిపిస్తుంది చూడండి పిల్లలు, ఇంకా కనిపిస్తున్నాయా? వీటిని ఏమని పిలుస్తారంటే ఈనెలు. ఏమని పిలుస్తారు? ఈనెలు. అర్థమైందా? సో మరొకసారి దీన్ని, ఇది లీఫ్. సో లీఫ్లో ఉండే లోవెస్ట్ పోర్షన్ ఏదైతే స్టెమ్కి అటాచ్ అయ్యిందో, ఫర్ ఎగ్జాంపుల్ మనం ఇది తీసుకున్నాం, ఈ లీఫ్లో చూడండి ఇది స్టెమ్కి అటాచ్ అయ్యింది కదా. సో ఈ స్టార్టింగ్ పోర్షన్ ఇక్కడ ఏమని పిలుస్తాం అంటే లీఫ్ బేస్. ఏమని పిలుస్తాం? లీఫ్ బేస్, పత్రపీఠం. ఓకే, నెక్స్ట్ ఏదైతే అటాచ్ అయిందో ఈ పోర్షన్ కనిపిస్తున్న పిల్లలు, ఇది ఇది. ఓకేనా, దీన్ని మనం ఏమని పిలుస్తాం అంటే పెటియోల్, పత్రవృత్తం. దీన్ని ఏమని పిలుస్తారు? పత్రవృత్తం, పెటియోల్. నెక్స్ట్ ఇది మనం తెంచి చూద్దాం, ఇది చూడండి. ఓకేనా, నెక్స్ట్ ఈ మొత్తం పోర్షన్ ఏమని పిలుస్తాం అంటే మిడ్ రిబ్. ఏమని పిలుస్తాం? మిడ్ రిబ్, పత్రదళం. ఓకే సారీ, లామినా పత్రదళం అంటాం. ఈ మధ్యలో ఉండేది, మధ్యలో ఎలా కనిపిస్తుంది ఒకే గీతలాగా, దాన్ని ఏమని పిలుస్తాం అంటే నడిమి ఈనే, మిడ్ రిబ్. ఈ పక్క నుంచి మీరు అబ్జర్వ్ చేస్తే ఇక వెయిన్స్ ఇలా వచ్చినాయి చూసారా, చిన్న చిన్న వెయిన్స్లో వచ్చాయా, వీటిని ఈనెలు అంటారు. అర్థమైందా పిల్లలు? ఓకే, రకరకాల లీవ్స్ మనం రోజు చూస్తూ ఉంటాం, మనం జనరల్గా ఇంట్లో కూడా చూసేవి ఉంటాయి. ఇక్కడ నేను కొన్ని మీకు చూపిస్తాను చూడండి, ఇది మనీ ప్లాంట్. ఓకేనా, మిడ్ రిబ్ కనిపిస్తుందా, వెయిన్స్ కనిపిస్తున్నాయి కదా. నెక్స్ట్ చూడండి, ఇది రోజ్ లీఫ్, ఆడపిల్లలందరికీ ఇష్టమైన మొక్క కదా. చూడండి ఇక్కడ, ఇది దీన్ని లీఫ్ బేస్ అంటాం, ఎక్కడైతే లీఫ్ అటాచ్ అయిందో. ఈ స్టాక్ పోర్షన్ని పెటియోల్ అన్నాం. చూడండి ఇదంతా ఔటర్ మోస్ట్ పోర్షన్. మీరు ఎప్పుడైనా రోజ్ లీఫ్ చూసారనుకోండి ఎలా ఉంటుంది చూడండి, ఇట్లా ఇలా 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 కదా, గరుగ్గరుగ్గా ఉంటుంది చూడండి. సో ఇట్లా రిడ్జెస్లా ఉంటుందన్నమాట. దీన్ని మనం ఔటర్ మోస్ట్ పోర్షన్ ఏమంటున్నాం అంటే లామినా. ఏమని పిలుస్తున్నాం మనం? లామినా. ఓకేనా, ఈ మధ్యలో ఉండేదాన్ని చూడండి, మీకు ఇటు సైడ్ అయితే క్లియర్ కనబడుతుందని వెనక్కి తిప్పాను, ఈ మధ్యలో ఉండే ఈ పోర్షన్ ఏమంటున్నాం అంటే మిడ్ రిబ్, నడిమ ఈనే. ఏమని పిలుస్తారు? నడిమ ఈనే. ఈ పక్క నుంచి కనిపిస్తున్నాయి మీకు చూడండి, ఇది నడిమ ఈనె అనుకున్నాం అనుకోండి, ఈ పక్క నుంచి వచ్చే వైపు వాటిని ఏమన్నా అంటే వెయిన్స్, పక్క నుంచి వచ్చే వాటిని వెయిన్స్. అలాగే మన దగ్గర ఇంకా చూడండి, ఇది తామలపాకు. ఐడియా ఉందా మీ అందరికీ? తామలపాకు చెట్టు, బాల్సమ్ ప్లాంట్. ఇంకో వెనక తిప్పాను చూడండి, కనిపిస్తుందా? ఇది పెటియోల్, ఇది మొత్తం లామినా, ఇది మధ్యలోది మిడ్ రిబ్, ఈ పక్క నుంచి వచ్చేవి వెయిన్స్. ఓకేనా, నెక్స్ట్ అట్లాగే మన దగ్గర ఇంకొక ప్లాంట్ ఉంది, అది మ్యాంగో, మ్యాంగో లీఫ్ కదా అందరికి ఇష్టమైన ఫ్రూట్ మ్యాంగో. ఓకే, చిన్నదిగా ఉందే చూడండి మ్యాంగో లీఫ్, చూడండి మ్యాంగో లీఫ్ ఎలా ఉంది, నేరో పొడవుగా ఉంది కదా, పొడవుగా ఉందా లీఫ్. నెక్స్ట్ ఇది ఏమన్నా పిలిచాం మనం? పెటియోల్. ఏమని పిలిచాం మనం? పెటియోల్. నెక్స్ట్ ఈ మధ్యలో కనిపిస్తుందా, దీన్ని మనం మిడ్ రిబ్. ఓకే, ఈ సైడ్స్ నుంచి వచ్చే వాటిని ఏమని పిలుస్తున్నాం అంటే వెయిన్స్. అర్థమైందా పిల్లలు? ఓకే, అయితే ఇప్పుడు మనకి టెక్స్ట్ బుక్లో ఒక యాక్టివిటీ ఇచ్చాడు. ఏంటి యాక్టివిటీ అంటే లీఫ్ ఎలా ఉంటుంది, దాని స్ట్రక్చర్ ఎలా ఉంటుంది. ఇప్పుడు మీకు కొన్ని ఎగ్జాంపుల్స్ చూశాను, చెప్పాను, చూపించాను కదా, అవునా? ఈ లీఫ్
ఎలా ఉంది లీఫ్ చూడండి, బాల్సమ్ ప్లాంట్ది బ్రాడ్గా ఉంది కదా. అట్లాగే మీకు మ్యాంగో లీఫ్ చూపించాను, ఇది ఎలా ఉంది నేరో అంటే సన్నంగా పొడవుగా. అట్లాగే దాని టిప్పు చూడండి, దాని టిప్పు చూడండి ఇక్కడ షార్ప్గా ఉంది, ఓకేనా. నెక్స్ట్ అట్లాగే గ్రాస్, మనం ఎక్కువ చూసేది గ్రాస్ ప్లాంట్, గడ్డి మొక్క కదా. గడ్డిలో ఈ లీఫ్ తీసుకొని చూడండి ఎలా ఉంది, ఇది కూడా సన్నంగా పొడవుగా ఉంది, ఓకేనా. సో ఇవన్నీ కలిపి మనకి టెక్స్ట్ బుక్లో ఒక యాక్టివిటీ ఇచ్చాడు, ఆ యాక్టివిటీ మనం ఫిల్ చేయాలన్నమాట. ఏంటి యాక్టివిటీ అంటే, ఇక్కడ మనం వాడు ఇచ్చింది ఏంటంటే కొన్ని మొక్కలను సేకరించి పత్రాలను పోల్చి వాటిలో ఈ పర్టికులర్ నింపమన్నాడు. ఏంటంటే నింపాలి, పత్రపీఠం ఉందా లేదా, అంటే ఏంటి పెటియోల్ చెప్పాను, లీఫ్ బేస్ ఉందా లేదా చెక్ చేసుకోవాలి. నెక్స్ట్ పత్రవృత్తం అంటే చెప్పాను కదా పెటియోల్ ఉందా లేదా. నెక్స్ట్ పత్రదళం అంటే మిడ్రిబ్ ఉందా లేదా. నెక్స్ట్ పత్ర ఆకారం అంటే ఎలా ఉంది, స్ట్రక్చర్ ఆఫ్ లీఫ్ ఎలా ఉంది, సన్నంగా ఉందా పొడవుగా ఉందా వెడల్పుగా ఉందా అది రాయాలి. పత్రపు అంచు అంటే ఎడ్జ్ ఆఫ్ ద లీఫ్ ఎలా ఉందనేది మనకు ఒక యాక్టివిటీ ఇచ్చాడు. ఫర్ ఎగ్జాంపుల్ మీకు నేను ఒకటి చేసి చూపిస్తాను చూడండి. ఇక్కడ మనం ఏం తీసుకున్నాం, ఇదేంటిది మనం ఆల్రెడీ డిస్కస్ చేసుకున్నాం తమలపాకు కదా. తమలపాకుకి చూడండి మీడేం చెప్పాడు, ఫస్ట్ లీఫ్ బేస్ అంటే ఉంటేనే కదా స్టెమ్కి అటాచ్ అవుతుంది, అంటే ఉందా లేదా ఉంది. పెటియోల్ ఉందా లేదా ఉంది, వెరీ గుడ్. మిడ్రిప్ కనిపించింది కదా మీ అందరికీ, ఉందా లేదా ఉంది, వెరీ గుడ్. స్ట్రక్చర్ ఆఫ్ ఎ లీఫ్ ఎలా ఉంది, పొడవుగా ఉందా వెడల్పుగా ఉందా, బ్రాడ్గా ఉంది కదా సో వెడల్పుగా ఉంది. దీన్ని ఏమని పిలుస్తామంటే బ్రాడ్ ఆర్ ఓవేట్ అని కూడా పిలవచ్చు. నెక్స్ట్ ఎడ్జ్ ఆఫ్ ది లీఫ్ ఈ చివరికి వచ్చేటోడికి ఎలా ఉందమ్మా, షార్ప్గా ఉందా లేకపోతే బ్లంట్గా ఉందా, అంటే మొక్క చిగురు ఇలా షార్ప్గా ఉందా లేకపోతే మనకి బ్యానియన్ లీవ్స్లో కనిపిస్తుంది ఇలా ఉంటుంది, ఇది బ్లంట్ అంటాం అన్నమాట. ఓకే ఇది షార్ప్, సో ఇది ఎలా ఉంది ఇప్పుడు షార్ప్గా ఉంది కదా, సో ఇది మనం ఏం రాస్తామంటే షార్ప్, ఓకేనా. ఇంకొక ఎగ్జాంపుల్ తీసుకున్నాం, మీకు ఆల్రెడీ చూపించాను నేను గడ్డి రైస్ కూడా గడ్డి జాతికి సంబంధించింది. అయితే ఇక్కడ ఈ లీఫ్ తీసుకుందాం, ఇది కొంచెం బాగుంది కదా, ఈ లీఫ్ తీసుకుందాం చూడండి. ఈ లీఫ్లో మీకు కొంచెం క్లియర్గా లేదనుకుంటా, మిడ్రిప్ కనిపిస్తుందా చూడండి అమ్మా, మిడ్రిప్ కనిపిస్తుందా లేకపోతే ఇంకా ఇందులో పెద్దది తీసుకుందాం ఉండండి, ఇదిగో దొరికింది. ఇందులో మిడ్రిప్ కనిపిస్తుందా మీకు, ఫస్ట్ నుంచి చూద్దాం మళ్ళీ. లీఫ్ బేస్ కాబట్టి ఇది అటాచ్ అయ్యింది కాబట్టి లీఫ్ బేస్ ఉంది. పెటియోల్ ఉందా లేదా కనిపించిందా మీకు, స్టాక్ పెటియోల్ ఉంది. మిడ్రిప్ ఉందా చూడండి, ఒక గీతలా పొడవుగా కనిపిస్తుంది కదా, అంటే మిడ్రిప్ కూడా ఉంది. స్ట్రక్చర్ ఆఫ్ లీఫ్ ఎలా ఉంది, సన్నంగా పొడవుగా ఉంది అనా. ఇట్ ఈస్ లాంగ్ అండ్ థిన్ ఎలా ఉంది, షార్ప్ లాంగ్ అండ్ థిన్, ఓకే. సో ఇక్కడ మనం గ్రాస్ గురించి రాసేటప్పుడు ఇట్ ఈజ్ లాంగ్ అండ్ థిన్ అని రాస్తాం అన్నమాట. నెక్స్ట్ ఎడ్జ్ ఆఫ్ ద లీఫ్ ఎడ్జ్ ఎలా ఉంది చూడండి, ఇది ఎడ్జ్ కదా ఎలా ఉంది, షార్ప్ ఇలాగే ఉందా, షార్ప్గా ఇలా బ్లంట్గా ఉందా, షార్ప్గా ఉంది. సో ఏంటి రాస్తామంటే ఇక్కడ షార్ప్, ఓకేనా. సో మీరు చేయాల్సింది ఏంటంటే మనకి టెక్స్ట్ బుక్లో ఇచ్చిన ఆ యాక్టివిటీని మీరు ఫిల్ చేయాలి, ఓకేనా పిల్లలు, అర్థమైందా. సో మనకి మీరు ఎక్కడికో వెళ్ళక్కర్లే, మన ఇంట్లో ఉండే హాయిగా చిన్న చిన్న కుండీలో ఉన్న మొక్కలు ఉంటాయి కదా దాన్ని తీసుకోవచ్చు. నేను చూడండి ఇక్కడ మ్యాంగో లీఫ్ తీసుకున్నాను, మ్యాంగో లీఫ్ కూడా రాయొచ్చు చూడండి, పెటియోల్ ఉందా, లీఫ్ బేస్ ఉందా, మిడ్రిప్ ఉందా లేదా, అవునా, ఎడ్జ్ ఎలా ఉంది, చివరి ఎడ్జ్ ఎలా ఉంది, ఇవన్నీ మనం ఈజీగా చక్కగా రాసుకోవచ్చు, ఓకేనమ్మా. అర్థమైంది కదా అందరికీ. నెక్స్ట్ వచ్చే టాపిక్ ఏంటంటే లీఫ్లో వినేషన్ ఎలా ఉంటుంది, లీఫ్లో వినేషన్ ఎలా ఉంటుంది. ఆల్రెడీ మనం స్ట్రక్చర్ ఆఫ్ లీఫ్ చదువుకున్నాం కదా, ఏం చదివాము, దీన్ని లామినా అంటారు, మధ్యలో ఉన్నదాన్ని మిడ్రిప్ అంటారు, ఇట్లా సైడ్ వచ్చే వాటిని ఏమని పిలుస్తాం, వెయిన్స్ అంటాం, ఓకేనా.
ఈ హౌ ద వెయిన్స్ ఆర్ ప్రెజెంట్ ఆన్ ద మిడ్రిబ్, మిడ్రిబ్ పై వెయిన్స్ ఎట్లా ఉన్నాయి, వాటి అమరిక ఎలా ఉంది, దాన్ని బేస్ చేసుకుని లీవ్స్ని టూ టైప్స్ కింద డివైడ్ చేశారనమాట. ఓకేనా? సో వాటిని ఏమంటారంటే ఈ నెల వ్యాపనం అంటే ఏంటంటే టైప్ ఆఫ్ వినేషన్ ఇన్ లీఫ్, వి కాల్ ఇట్ యాజ్ వినేషన్, లైఫ్ వినేషన్ తెలుగులో మనం ఏమంటామంటే. ఈ నెల వ్యాపనం అంటే ఈనెలు, ఈ ఈనెలు ఉన్నాయి కదా అవి ఎలా ఉన్నాయి, వెయిన్స్ హౌ దే ఆర్ ప్రెజెంట్. ఫర్ ఎగ్జాంపుల్ ఇఫ్ యు ఆర్ టేకింగ్ ఏ మ్యాంగో ప్లాంట్, ఓకే, ఒక మ్యాంగో లీఫ్ తీసుకున్నాం అనుకోండి, చూద్దాం మన ఎగ్జాంపుల్ చూద్దాం. ఈ మ్యాంగో లీఫ్ తీసుకున్నాం అనుకోండి, ఇది లామినా, ఇది పెటియోల్, ఇది మిడ్రిప్ కదా. ఈ మిడ్రిప్కి ఇటు పక్క నుంచి మనకి వెయిన్స్ వచ్చాయి. ఈ వెయిన్స్ ఎలా ఉన్నాయి, మిడ్రిప్కి అటు ఇటు ఉన్నాయన్నమాట. సో ఈ ఈనెల ఒకదానికొకటి సమాంతరంగా వ్యాపించి ఉన్నట్టయితే దాన్ని సమాంతర ఈనెల వ్యాపనం అంటారు. లేదు అనుకోండి ఇంకొక రకం, ఇప్పుడు మనం చెప్పుకుంటుంది ఏంటంటే జాలాకార ఈనెల వ్యాపనం. జాలాకారం అంటే ఇంగ్లీష్లో ఏమని పిలుస్తాం అంటే వి కాల్ ఇట్ యాజ్ రెటిక్యులేట్ వినేషన్, వి కాల్ ఇట్ యాజ్ రెటిక్యులేట్ వినేషన్. హియర్ ద వెయిన్స్ ఆర్ ప్రెజెంట్ ఇన్ ద లీఫ్, ద వెయిన్స్ ఆర్ ప్రెజెంట్ నాట్ ఇన్ ఎన్ పర్టికులర్ ఆర్డర్, దే ఆర్ ప్రెజెంట్ ఇన్ ఎనీ వే. Whereas, the other type of venation is called as parallel venation. We call it as parallel venation. తెలుగులో ఏమంటుంటే వీటిని సమాంతరం అంటే రైస్. మీకు ఆల్రెడీ ఇందాక రైస్ చూపించాను లేదనుకోండి, గడ్డి మొక్క ఏదైనా మనం తీసుకున్నాం అనుకోండి, ఇది ఎలా ఉంటుందంటే ఈ లీఫ్, ఇది పెటియోలు, ఇది లామినా, మిడ్రిబ్ ఉంటుంది. మిడ్రిబ్కి సమాంతరంగా వెయిన్స్ ఉంటాయన్నమాట, సమాంతరంగా వెయిన్స్ ఉంటాయి. మరొకసారి నేను డయాగ్రామ్ గీసి మీకు చెప్తాను చూడండి, అవి సమాంతరంగా ఉంటున్నాయి కాబట్టి వాటిని ఏమన్నా పారలల్ వినేషన్, దట్ ఈస్ వీ కెన్ ఆల్సో కాల్ ఇట్ యాజ్ పారలల్ వినేషన్. ఇదే లీఫ్ అనుకుందాం, ఇది మిడ్రిప్ అనుకుందాం అనుకోండి, మిడ్రిప్కి సమానంగా అటు ఇటుగా సమానంగా ఈ వెయిన్స్ అనేవి ఉంటాయన్నమాట. ద వెయిన్స్ ఆర్ ప్రెజెంట్ ఆల్ అలాంగ్ విల్ అంగాంగ్ విత్ ద లెంత్ ఆఫ్ ద మిడ్రిప్. దిస్ టైప్ ఆఫ్ వినేషన్ ఈస్ కాల్డ్ ప్యారలల్ వినేషన్. ఇన్ తెలుగు వి కాల్ ఇట్ యాజ్ ప్యారలల్, సమాంతర ఈనెల వ్యాపనం అంటారన్నమాట. ఓకేనా? అదే మనం ఇందాక చూసినట్టు ఒక బాల్సం ప్లాంట్ తీసుకున్నారు, లేకపోతే రోజ్ లీఫ్ తీసుకున్నాం అనుకోండి, ఇది దీన్ని మనం ఏమని పిలుస్తున్నాం, లామినా. ఈ మధ్యలో ఉండేది మిడ్రిప్. ఈ మిడ్రిప్కి నుంచి వచ్చే వెయిన్స్ అటు ఇటు ఏమవుతున్నాయి, చిన్న చిన్న పోర్షన్స్ కింద ప్రెజెంట్ అయినవాడు. అంటే మిడ్రిప్కి సమానంగా లేవు, ఎలా ఉన్నాయి, మిడ్రిప్ వైపుకి అటు ఇటు వస్తున్నాయి అన్నమాట. ఓకేనా? అందుకే వీటిని ఏమంటున్నా అంటే రెటిక్యులేట్ వినేషన్, రెటిక్యులేస్ వినేషన్, జలాకార ఈ నెల వ్యాపనం. ఓకేనా? సో దీనికి కూడా మీకు కొన్ని ఆకులు చూపిస్తాను, అలాగే మీరు మీ చుట్టుపక్కల ఉన్న ఆకులు కూడా మీరు అబ్జర్వ్ చేసి మీ టెక్స్ట్ బుక్లో ఇచ్చిన టేబుల్ని మీరు కంప్లీట్ చేయాలి. ఓకేనా చిల్డ్రన్? ఓకే. సో ఇక్కడ మన దగ్గర ఉన్నది ఫస్ట్ మనం మ్యాంగో తీసుకుందాం. మ్యాంగోలో చూడండి వెయిన్స్ ఎట్లా ఉన్నాయి చూడండి, మిడ్రిప్ మధ్యలో ఉంది, మిడ్రిప్ మధ్యలో ఉంది చూడండి, వెయిన్స్ ఎలా వచ్చినాయి, అటు ఇటుగా వచ్చాయి కదా, ఇలా మిడ్రిప్ ఉంది, ఇలా ఇలా ఉన్నాయి. సో ఇది ఏ రకమైన వినేషన్, రెటిక్యులేట్ వినేషన్. ఏ రకం, రెటిక్యులేట్ వినేషన్. అలాగే ఇది వాము, వాము ఆకు మీరు చూసి ఉంటారు కదా, ఇది చూడండి ఎలా ఉన్నాయి, ఇటు ఇటు కదా, సమాంతరంగా లేవు, అటు ఇటుగా ఉన్నాయి. అంటే ఇలాగా చూడండి, లీఫ్ ఇక్కడ పెట్టాను అనుకోండి, ఎలా ఉంది, మిడ్రిప్ ఇలా ఉంది, దీని నుంచి వచ్చేవి ఇలా ఉన్నాయన్నమాట. ఓకే, దీన్నే మనం ఏమంటామంటే జలాకార ఈ నెల వ్యాపనం. ఓకేనా? నెక్స్ట్ మనకు బాగా ఎక్కువ కనిపించేది ప్యారలల్ వినేషన్ ఎక్కడ ఎక్కువ కనిపిస్తుందంటే గడ్డి మొక్కల్లో ఎక్కువగా కనిపిస్తుందిరా. ఓకేనా? ఇది చూడండి గడ్డి మొక్క, ఇందులో మనకి వెయిన్స్, మిడ్రిప్ ఉందా, మిడ్రిప్కి సమానంగా ఉంటాయన్నమాట. ఇంకా పెద్ద లీఫ్ నీకు అంటే వీడియోలో మీకు సరిగ్గా కనిపించట్లేదేమో,
ఇదొకసారి చూడండి, అదొక్కసారి అబ్జర్వ్ కనిపిస్తుందమ్మా. వరి వరి ఉంటుంది కదా మనకి పొలంలో వేస్తాం కదా వరి, అది కూడా బెస్ట్ ఎగ్జాంపుల్ ప్యారలల్ వినేషన్కి. ఓకేనా, అర్థమైందా పిల్లలు? ఓకే, సో ఇవాళ మనం నేర్చుకున్న టాపిక్ ఏంటంటే స్టెమ్ అండ్ లీఫ్. స్టెమ్లో మనం చూసాం స్టెమ్ ఏంటి, ఏరియల్ పార్ట్, ద పార్ట్ విచ్ ఈజ్ అబౌట్ ద సాయిల్ విచ్ గ్రోస్ టువర్డ్స్ ద సన్లైట్. ఏదైతే సాయిల్ పైన పెరిగి సన్లైట్ వైపుగా పెరుగుతుందో దాన్ని స్టెమ్ అంటాం. ఓకేనా. నెక్స్ట్ స్టెమ్ ఏమైంది, కొన్ని కొన్ని వెజిటబుల్స్లో మాడిఫైడ్ చేంజ్డ్ ఇంటూ మాడిఫైడ్ స్టెమ్ లైక్ ఆనియన్ పొటాటో గార్లిక్ టర్మరిక్ ఇన్ ఆర్డర్ టు స్టోర్ ఫుడ్. ఎందుకు అలా మారిపోయిందంటే టు స్టోర్ ఫుడ్. నెక్స్ట్ వి డిస్కస్డ్ అబౌట్ లీఫ్, ద స్ట్రక్చర్ ఆఫ్ ఎ లీఫ్. డయాగ్రామ్ వేసుకున్నాం కదా స్ట్రక్చర్ ఆఫ్ ఎ లీఫ్, తర్వాత అది ఎలా ఉంటుంది, ఎడ్జ్ షార్ప్ ఎడ్జ్గా ఉంటాయా, బ్లంట్గా ఉంటాయా, పొడవుగా ఉంటాయా, మన బ్రాడ్గా ఉంటాయా, ఇవన్నీ చూసాం కదా. నెక్స్ట్ మనకి వచ్చేసి లీఫ్ వినేషన్ అంటే ఈనెల వ్యాపనం, ఈనెలు ఆ లోపల ఉన్న ఈనెలు ఎలా ఉన్నాయి. ఓకేనా, సమాంతరంగా ఉన్నాయనుకోండి ప్యారలల్ వినేషన్, సమాంతర ఈనెల వ్యాపనం అంటాం. బెస్ట్ ఎగ్జాంపుల్ మీకు చెప్పాను కదా, గ్రాస్, గ్రాస్ ప్లాంట్లో కానీ అట్లాగే రైస్, రైస్ ప్లాంట్లో కానీ మనం ఎక్కువగా ప్యారలల్ వినేషన్. అలాగే మనకి చాలా ఇంపార్టెంట్ రోజు మనం డైట్లో తీసుకునేది ఒక ఇంపార్టెంట్ ఫ్రూట్ చెప్పండి, ఏంటది, బనానా. వెరీ గుడ్, బనానాలో లీవ్స్ కూడా మీరు ఎప్పుడైనా చూస్తే అవి కూడా ప్యారలల్ వినేషన్లో ఉంటాయన్నమాట. ఓకేనా. నెక్స్ట్ రెటికులేట్ వినేషన్, ఈ రెటికులేట్ వినేషన్లో మిడ్రిబ్కి అటుగా ఇటువైపు వచ్చే వాటిని మనం ఏమంటున్నాం అంటే రెటికులేట్ వినేషన్. ఓకేనా పిల్లలు. సో ఇవాళ మీరు అందరూ ఏం చేస్తారు, మీ ఇంటి చుట్టుపక్కల ఉన్న ప్లాంట్స్ని అబ్జర్వ్ చేసి వాటి స్టెమ్ ఎట్లా ఉంది, ఓకేనా, లీవ్స్ ఎలా ఉన్నాయి, లీఫ్లో వినేషన్ ఎలా ఉంది మీరు అబ్జర్వ్ చేసి మన టెక్స్ట్ బుక్లో వచ్చిన టేబుల్ మీరు ఫిల్ చేయాలి. ఓకేనా చిల్డ్రన్, థ్యాంక్ యూ.